일본 남쪽 해상의 긴 정체 전선이 보입니다. 오키나와 장마가 5월 4일 시작되었고, 오키나와 장마 시작일은 평년은 5월 10일, 2021년 작년은 5월 5일 시작이었으니 올해 시작일은 평년보단 조금 빠르고 작년과 비슷합니다. 현재 위성사진상에서는 일본 남해상에 위치하고 있는 장마전선은 구름이 서쪽에서 동쪽으로 길게 뻗어있는 모습으로 엄청난 구름에 띄는 장마구름들입니다. 인도 남쪽 바다에서 시작해서 북태평양, 캐나다 서해안까지 장마전선의 구름 길이가 무려 1000km 이상 뻗어 있는데, 긴 구름띠에 있으면 여름 장마에 들어가는데 구름이 일본 오키나와에 걸리면서 장마가 시작되었고, 그 전선이 혼수로 올라오는 모습입니다. 선상강 수대의 경계입니다. 홋카이도의 국내측에는 한랭 전선 전면에서 발생한 비구름이 퍼지기 시작하고 있습니다. 또한 저녁 이후에는 벼락을 동반한 강한 비가 내릴 우려가 있어 날씨 급변에 주의가 필요합니다. 밤이 되면 홋카이도의 태평양 쪽이나 도호쿠, 호쿠리쿠에서도 비가 내리기 쉬워집니다. 일시적으로 강우나 외우가 될 가능성이 있기 때문에 주의가 필요합니다. 한편 인도양에 거대한 짙은 구름이 모여들고 사이클론 2개가 발생했습니다. 하나는 북반구, 또 하나는 남반구에서 발생했는데, 북반구와 남반구에서 이렇게 대칭되게 더블 사이클론이 발생하는 경우는 매우 이례적입니다. 현재 동아시아에는 인도에서 일본 남쪽 바다로 장마전선이 길게 이어져 있습니다. 사이클론이 이 장마전선을 자극하고 엄청난 수증기를 공급할 가능성이 있습니다. 이미 오키나와는 어제 장마가 시작된 상황으로 인도양 더블 사이클론으로 더욱 심한 폭우가 내릴 가능성이 큽니다. 이 장마전선은 우리나라로 올라와 한반도의 장마 시작일은 6월 중순에서 6월 하순으로 예상됩니다.